咩，你聽講說，𠊎無鬧你，意思你做一番破人，apalagi咧，你敢講有gagal咧，你自家講話咧。 有， 愛想啊想。 今下廣東話得咧。 咩，你莫𠊎先，你點點先，𠊎意思係仰啊，你敢輸下，你敢pernah gagal人dalam rumah tangga，意思你做番破人，你愛分男子人看到過大個，意思過高啊，毋恁大啊。意思愛有隻男子人看到你都哦係哦，意思講到你看到你恁高樣，你看你恁樣望佢講拜拜拜，毋意思啊，因為毋知个樣，因為番破人毋意思啊。有無咧？𠊎講啊， 你今下講到咧，哎咧，你跟子孫輩人家ini udah biasa。 Udah biasa係你講，你係番破人啊。 𠊎毋會講幾擺，𠊎也毋會講幾擺，𠊎毋會講幾擺，毋會講烏白个，𠊎講anjing豬狗啦，𠊎講豬狗豬狗就biasa啊。 你係番破人哇，係無啦？你番破人哇。 Enggak，jangankan𠊎番破人啊，今下世界還講哦，幾擺呢，你番人 雖然呢，雖然呢，你嘛，你也愛高興啊，你也愛係會知呢，樣个，佢都還後悔啊，樣也毋會知啊，樣个啦。 幾擺啊，佢細細8歲，8歲細伙，8歲妹姐姐，又講幾擺烏白哦。 該毋會，該毋會樣無奈何，你該咪好个好樣咧，係無啦？該壞樣你真个聽。 你親啊，今晡日你講麼？你該面前你啊，你鼻孔毋流啦，啊，比如這兩隻大穿啊，你。 你係講真真，講理由，𠊎講話就講理由無？ 毋係講理由，今下講到kan，今下係咪zaman先？你有問過你zaman dulu咯，有無啦？今下 zaman dulu个zaman sekarang都一樣樣，係好壞，這個zaman有知，有腦屎，用是個 𠊎知，𠊎知，你子孫輩呢，你壞會知嘛？ 你聽啊， 但自家毋係講，今下講到你，你講𠊎教人老公啊，𠊎去做鬼，你好意吧，𠊎係無啦？你有，你樣番破人，無過，無做鬼，無教人老公，恁樣你吧，𠊎錯，𠊎mungkin𠊎有得。你kalau壞會都kayak normal-normal aja，你別按手機，你好像會會仔哦。 你聽番破人講壞會normal，你講，你聽佢會，你聽。 毋係講𠊎話，他金包， 毋係講𠊎。𠊎做一隻男子啦，𠊎做一隻男子啦，你聽𠊎去講過壞會無？ 8歲妹子，你又講幾擺烏白个，你幾擺 該你莫來聽話，壞樣莫來聽話，聽一壞樣莫來學話。 𠊎大人咯，𠊎大人咯，𠊎老，𠊎老啊。 你話，你輸老都，你輸老都harus sadar，該毋好莫來學，係無啦？Masa你聽个細人，个細人吂曉想啦，係啦，anggap兄弟啦。你曉想，你老，你還仰學？真真呢。 你無師傅。 毋意思啊，所以𠊎想，你攏毋做啊，想啊想啊。 講你會死，你少𠊎一個手你紅咩？你叫你少𠊎少一個手你紅，會少你一隻下肩膀，𠊎會做麼个？你鬧𠊎啦，𠊎死了，你講你東西啊。 𠊎就苦啊，所以你相信無啊？𠊎跟你賭嘛。 你今日講到你鬧𠊎做，你鬧𠊎無啦，𠊎袂死，免你講啊，如果免你講啊，佢做，𠊎根本人家鬧𠊎，𠊎死，𠊎無人家講𠊎無。 𠊎袂講，𠊎有苦啊，有苦啊。 有苦，講白你有苦。第一點，用來反駁人家，你講佢咧，佢講袂死上來咧。Tetap恁多个男子人个hidung belang，hidung長鼻長鼻，講白佢會goda，佢都goda，東西咧，人慢慢都會帶走啊。 哦，係，𠊎相信啊。 佢咁樣講啊，會啊，到佢恁樣講會啦，男子人都無意思講，無，𠊎實間啊，毋會驚啊，毋會驚，用來反駁人个話，佢氣勢上个話，因為佢咁樣講啊，會啊，啊，連男子人就咁樣對佢个話，因為佢恁樣講會啊，你有，nggak dihargai，nggak disegani，nggak dihargai。 今下講到啊，Guntur，你講啊，錯，錯，做阿姆愛講，講好會biar anaknya nggak ikutan。今下講到阿妹人呢，啊，自家做老人啊，自家會有細伙，自家做阿姆人，阿妹，阿姆愛教个細伙講壞話係無呢？啊，你跟，walaupun自家無教細伙講壞話啦，tapi細伙kan曉聽dari orang lain。 你還沒講了，你沒聽了，𠊎講你都會聽話。 𠊎毋會聽啊，你明𠊎老人啊，𠊎老人無忒了啊。 你毋會聽。 Jadi kan，jadi kan𠊎有咩世界，𠊎有咩世界，𠊎有番破人，𠊎可以講了會啊。你莫講恁大隻，𠊎無harga diri，人yang penting𠊎毋會做鬼，𠊎毋會做賊，𠊎也毋會教人老公。好。 你這kalau你用看這無變這，你很今日用這，你慢慢你做鬼做个啦。 𠊎會做鬼，𠊎毋會逼到鐳人啊，𠊎會逼到鐳，𠊎看你還有種 方式啦。你用看無變這，慢慢你做鬼做个啦。 係咯，人哋會你細伙無？ 到該佢用看，佢用看恁樣啊，佢都murahan啊，佢都樣時間來，男子人就敢對佢話，佢無要緊用佢話，無 𠊎可以買無？𠊎可以買無？ 幾擺啊，幾擺啊，有啦，你post𠊎，你post𠊎个，你post𠊎Singkawang个informasi，你講，yang pernah lihat ini orang kena bawa cowok atau係麼个，你post看啊，啥有人弄𠊎啦。𠊎分你500千呢，分你一條呢，你post𠊎有用，你得到用，berita𠊎會有做个會教人老公呢，𠊎又係咪berita壞壞？你post𠊎呀，係無啊？ 𠊎又無用， 該你恁樣，對你恁樣，恁樣講啊，樣，尾了你慢慢，你就敢做下去，𠊎講真真个啊。 𠊎敢做下去，都毋會別多鐳，人毋會搶你啊。 係無啦，著。對佢恁樣做，該你都無敬重佢啊，男仔人會敬重佢啊。你做番婆人恁樣講，尾了無曉男仔人會敬重你講尾啊。 你笨啊，叔。得呀，得呀，咩啊？ Kalau promo啊，Guntur，Guntur啊，你promo係hubungi Guntur佢講啊。 哦，𠊎先哦，𠊎先，𠊎先。 𠊎問你哩啊，所以講，對番婆人恁樣講尾，皮婆婆來用，該快尾無講，𠊎問你曉敬重佢講尾無？你當 𠊎未識个，𠊎未識个，係金寶，𠊎23歲， 對你43，對你43啊，對你你有幾年，你多男仔人，你有幾圈啊，幾個就敢43來對佢啊，因為佢恁樣講尾啊。 逐個𠊎用認識你下金寶， 你係邊，你係邊， 係邊，係邊，係邊，你係下金寶無？哦，你根本自家想做人，你也未發啲啊，paling恁樣講你，幾擺个你，你講幾擺面，幾擺下金寶你。係個嘛， 對你恁樣，沒錯啊，你有皮婆婆來，你有男仔人親戚來啦，你dunia nyata，講把你都變來啦，講把你都變來啦。 無呀。500千个價錢買單到嘛？ 該用地哦， 因為借500千，𠊎等於驚爆啊哈！你想愛貴咩？ 𠊎對你講笑，係無啦？𠊎cuma𠊎講啊，自家對你恁樣講緊了，男仔人都毋曉敬重你，對男仔人毋曉敬重你，都anggap你都rendah啊，都rendah你會知。 𠊎請問啊，阿金寶係講你買500千買得貴無？ 啊，你當然見到嘛，男仔人就講你。 貴了，會買貴咩？貴啊，有个好價，咩貴你本來500千，對，還仲要辦一條嘴毛呢啊，攏走啊。 對了，男仔人就講你係講你買500千， 本來出那500啊，孫女方。買地數出500个啊。 啊，但係你敢講你500千，berarti你就無敬重你，就恁大个番婆。 你番婆，你番婆呀，你番婆呀，𠊎買你番婆啊， 今晡日你番婆，500你上這個，你番婆，500上這個，買啊，500千啊，買啦，550千啊，分𠊎講掉，𠊎講恁樣，𠊎講啊，還上啊。係嘛？ 啊，𠊎意思就恁樣，啊，到尾男仔人會恁樣講，會對你，可能你也嘴啊，你也嘴先來啊， 男仔人你啊，你嘴，你嘴啊，細大細大，你ukur sama，你pukul rata，你做生意呢呀，無个你買生死，𠊎分你那個你買死那，係無那，你買死後面你講死啊，𠊎做生意那，你先講𠊎， 無可能男仔人會講你，佢會對你啊。 該你有咩男仔呢？該你有幾百面啊？ 對男仔人曉講，會恁樣對你買 幾百面男仔，你个番婆人家拗你个小人啊！ 啊，該你無面子呢？你無harga diri，你harga diri講个拗 都無了，你無。𠊎係無想拗啊，所以講𠊎係打發了，𠊎無跟你 想拗。你咪打發了，幾百啊，打發打發。 該你啊，你想拗，你想拗，就𠊎係無想拗你咯。 頭先你又講鬧𠊎啊，鬧𠊎，𠊎你个想吵咯，你啊， 𠊎吵个，你吵。 來，你弄小，哦嘿，你記得來，你別使，你轉身了。你莫講500千，說你丟死你啊，還你別聽啊，等你講包下呢你。500千，你500千，我買幾十個，出500千。 Promosi都berarti你最先你單殺，可以單殺哇，𠊎講毋會salah kan？ 毋係，你500千我買幾十出500千啊，500千，𠊎毋會改啊，𠊎毋會改啊。500千啊，𠊎這放一條嘴毛好走，放一條嘴毛呢啊。 那500千的啊，哎喲，𠊎毋會哦。恁貴啊，所以500。 500恁貴，別使你買便宜咯呐。 所以makanya 講，𠊎毋會改，𠊎毋會改，所以講，jadi你毋會lapar啊。 所以makanya講，boy，莫用時間來番婆人。 Suka𠊎啊，suka𠊎，你莫用講boy啊，你。哎，你老人啊，莫用講boy，你就細貨人啊。 你講。 Kalau用你細人个價錢memang過低，係嘛？ 啊，但係本人樣講，可能你 幾百，幾百，𠊎無做過个，我無做過，𠊎幫你買个啦，幾百面。 可能你講過啊？ 年八，𠊎八500千，你愛買，你愛年掉，你吂好來做，你講你硬對啊，9999999个啥个。 好好笑。 所以你講樣个，毋係所以你講樣个，樣个毋係真个，該買你從這樣去分𠊎貼， 幾百个所以你講，佢fitnah毋會恁濟，佢愛要把你愛。 所以你講，哎，像今年來，哎喲，愛問佢500千，像𠊎去分𠊎貼，𠊎攏个都恁買啊。 毋會呢，你又問你上個月啊，吂好來，你看我八年，你這樣比到 500千个變到啊，佢吂𠊎700塊可能就對啊。該種啲啊，從來都無啊，從來都無啊，從來都無啊，像你啊。 怎麼你白啦？𠊎真等你麵包啊，像你。 你看你啊，像你啊，像你啊，像你啊，自家做人男子，你啊，愛講，愛仰个東西，愛看个人先啊，看个人。意思嘛，看个人有harga diri啊，自家樣可以个啦。 只不過講到𠊎用分無harga diri，𠊎問應該用識做過，應該識个人咯。 你講話，你看你講話啊。你講話就無harga diri。 你講話應該𠊎嘴的嘛，𠊎嘴無嘛，係無啦？Ini kan sosmed kan, sosmed kan ini pribadi kita yang kedua, bukan yang aslinya, nya an kenci ho. 人mana知那麼有你那satu dua那都你那一種種東西啊，還買上兩堂錢呢。 𠊎那買到，買那掉那100塊兩樣相个啊。 該種啲啊，跟人家相笑，跟人家累啊。 Sebelum你100塊个，𠊎先等你麵包。你用強啊，叫我等死哦，个啲。200千你百个，你忙好來啊。Simpan aja uang mungilmu itu. Tinto Hakim nggak lama tetap 年八心事。都係年八心事，𠊎八都毋會開啊。你上愛用螳螂啊？又出事咩？毋敢夢見。 哎喲，好好笑哦。 做人無大志，做下人亡个位置。 這擺𠊎未做過，像你細房，𠊎有bersyukur，𠊎harga diri，個個你細房用死， 你講嘛，你講masalah 你細房都做過，4、3分个量啊，4、3分 你講masalah，你 講harga diri的嘛？你細房4、3分个量啊，哦，八4、3分个錢啊，你老公用啊，該樣無harga diri，你莫講𠊎，𠊎做𠊎做的，定哦，八妹4、3分个掉好啊。 𠊎看你講話了，itu 𠊎袂講話，𠊎做嘛，𠊎做姐嘛，𠊎做姐嘛，係嘛？你講哦，八姐嘛。你細房哦，八姐jelas-jelas。像你个講一樣啊，爸，𠊎去做事，吂知你細房去無？去做過啊？ 你會講佢來啦，你會講佢來，或者你去做過。 係，那你細房，你細房，你細房，吂做過，你會講佢來啦。 啊，你會講佢來啦，或者你用經驗咯，你會講佢來。 佢妹，哦，八个妹，佢妹七老八老，佢mana ngaku，佢妹那叫小李啊，佢用妹做過東西啊。 佢會講佢來用个啦，kalau佢會用想，或者你去做過咯。 𠊎係用做過，𠊎跟sosmed个人，𠊎跟sosmed个人，𠊎有看到berita嘛。 或者你去做過咯，你經驗咯，你會用cerita咯。 你做𠊎反正𠊎人咩，有讀書人咩，有讀berita咩。 你會講啦，你會講來啦。 有講啦，𠊎識看berita，你恁𠊎好，𠊎講你做你之前，你無會講，你無會做過，你無會做。你會做過咧，4、3分个兩人老公，會小李，你會pamitan个，你去做事嘛，你做過4、3分个。 啊，berarti佢經驗咯，berarti你去pamitan咯，跟人家愛咯，你恁樣做咯。 哎喲，不pamitan，所以無咯，無就無愛你啦。 Emangnya愛人死啊，咁無可能，你tetap出事先啊，你就愛人死啊。 以前吼，恁難个講話哦。 你會有 可能，你會有養狗啊，咯，養狗啊，你咪疼背咧， 你就愛養，你死了，你就愛死了，咁無可能。 你有啥个講話哦？𠊎以後講講話，叫恁難疼背啊，七老八老人啊，自家會大个頭那下，你老人，你老人，老人呢，你有疼背啊，這個人家頭那過你。 有麼會有疼背？你講你也愛無，你也愛，你也會來啊。該你tetap你也愛養你，你養也愛養無啊？ 你親啊吼！ 你養啊，masa你也愛無啊？你無那個你tetap你也愛養，你養你，你養死个。 你有聽到無？你講咯，你講實咯，你知，你翻開笑係咪？你翻開笑，按秋風係咪？怎麼你講實咯，你講咯。 佢會講係笑，佢都你聽啊，berarti你跟 你講，跟你講啊，講，𠊎12歲，𠊎 12歲，無阿姆，無阿爸了，𠊎12 歲，𠊎12歲咩？ 阿爸阿姆， 該12歲你pamitan。Berarti你12歲你pamitan咯，berarti你ceritanya masa lalu咯。 啊，kan親啊，kan。 哦，你咪cerita，你講个waktu你12歲你pamitan，跟人家會，你樣講說你啊。 Astagfirullah。 啊，你咪cerita，樣cerita， 𠊎12歲無阿姆無阿爸人啊。 啊，berarti 12歲，berarti你乜樣時間？ 你講个一講，你講个一個講。 跟你大聲聲講啊，12歲都曉啊，我哪曉pamitan。 Kan親啊kan，你搞，aduh, ini perang Kamboja versus Thailand ni nampaknya sengit banget. Berarti你12歲，berarti你ceritanya pengalaman 12歲咯。Aku pasti ngalah aja untuk orang tua yang udah on-onnya, nggak ada habisnya. 你 ceritanya pengalaman 佢hakim咩？佢感覺佢on咗下，佢hakim哦。 Memang佢nganga，佢memang nganga。係佢真个毋樣講，佢有聽人个話樣呐。你講12歲啊？你講nganga，nganga，不然講佢咧， berarti你 ceritanya pengalaman 12歲哦，你恁樣講事咯。Berarti你pengalaman masa lalu，你 cerita 你咯，已經不一樣。 從你妹啊，𠊎12歲未做過，你妹8歲个時辰，分人兩個人 啊。佢恁樣啊，佢會知啊，8歲都啊，你聽啊，8歲都分人兩個講啊。 係話，𠊎未係12歲未做過咧，你妹啊，8歲有得做過，時辰分人兩了啊。 Berarti你8歲。 時辰分人講啊，時辰分人翹。 Berarti你知8歲咧，berarti你係pengalaman 8歲。 Kalah. Iya, aku mau kalah tapi aja dapat terus kan. On dia. Berarti你8歲，berarti你8歲，8歲已經也蠻樣玩，你恁樣講你幾歲吧？ Kita hargain dia sebagai orang tua aja ya, ngomong sebagai orang tua. 無你會講8歲。 你講過，哎，hakim無12歲分做該做得，那個學都還細。 家己單儕講吂幾多啊，所以你講家己曉樣講啊，係無啦？佢到佢曉樣講事啊，佢曉cerita 12歲有8歲的話，你佢 從你從哦，你曉講𠊎啦，你曉講𠊎啦，你𠊎樣番婆人講壞話啦，𠊎無harga diri, berarti你細伙，你細伙，你細伙juga無harga diri咯。 到底apa有harga diri，你細伙都有東西啊。 佢無將阿妹做下。 知啦，袂見你出去買蓋，無，叫妹無好，叫妹毋曉分佢掉啦，佢出去掉蓋啊。 家己單儕講个，無呀，家己單儕cerita呀。家己單儕cerita，書下會講个講，你大你12歲、8歲。 12歲个學得，學得吂生無分掉，掉無會得个，係。 哎，無錯，係。 Kan你問hakim包，hakim包pencabulan个人。 家己單儕 講，佢掉个細伙細伙，你無看佢啊？佢kan講harga diri啊，佢kan trauma dengan个masa lalu kelam yang佢掉細伙，佢包哦， masa lalu kelam都你會知了啊，問你下啊，佢咪cerita个pengalaman嘛。 𠊎電子人咩？𠊎電子人咩？你有講番話人咩？ Cerita masa lalu吼。Mana, masa kelam都會講會知啊，berarti你curhat咯，佢無 哦，佢人問你啊，佢人問你，你會知，你會知𠊎harga diri呐，你恁知呐？ 該你講話，講話皮泡泡个。 啊，就 Jadi个topik根本jadi書下cerita，一直curhat啦，curhat啦。 佢人你會知𠊎harga diri，你佢人講講到你會知𠊎harga diri啊，佢人講到你會知𠊎harga diri啊，sedangkan你嘛。 講話皮泡泡啊。 你講話皮泡泡做咩呢？ 書下，再來書下，再來書下。你看， 做咩凶？你說凶？ 沒聽聲，你看該看你，你看該咩都好啊，佢無該咩你看，沒用。哎，YouTube咩有看啊，佢無該咩啊？ 該咩啊，生該咩，𠊎用啲个，毋會。 該YouTube咩有啊，講話都該Tampalak，該bajai tam去，吂去到佢先講叫別開來掉，來掉个啊，該咩啊，佢無該咩啊？吂用啲咩？ Jadi你咩學別開無？ 你知咩？ 毋知，咩hakim無个𠊎問你，記得，無你咩學別開咩？你咩學別開又細細 你嘛？Cerita你問阿雄咯，馬上你問𠊎。 哎，咩cerita？ 佢人𠊎相信阿雄，佢人𠊎相信阿雄，佢講。 叫你看你這形得了哦，hakim手腳落去。是。 你咪用等人送你還？你老妹？ 上海个嗎？ 佢等無𠊎啊，好啊。 𠊎等差啦。 咩？你咩買我白啊？還緊包，我咩幾百塊，咩幾百塊，有得有看啊，就裝个太陽乾啊。 好好好好，你問阿雄。 咩？你咩有細細呢？佢幾百還曉開？ 你聽佢講話，番婆人聽，危險啊！啊，無harga diri，番婆人講話吼。 你怕咩？你怕咩？你先講，𠊎講到準你啊！你有曉講个無harga diri，你七老八老，你講細伙子無harga diri。你男子人个番婆人个，你會笑你，你harga diri都無个了。你harga diri不會贏，係个，你harga diri不會贏，你男子人个番婆人个拗到啊。 𠊎識跟你拗危險啊！𠊎跟你講過啊，你知啦， 你無講拗。講古咩樣，係講古咩？ 咩樣，咩樣，咩樣，咩樣。 你知講古講咩無？你講个無說你講，說你講是包分嘛？啊，你講古啊？你乜講過了，就捌了，你硬硬。 𠊎會 tanya同人婆婆，你番婆笑，你番婆笑啊， 你聽，你聽，你講話，你番婆人講話，你看，伊會死啊。 係，那係幫過你先著那个，知啦。𠊎會熟熟知，人像你啊。 自家做番婆人講話，有還个 你七老八老認識你有別咩？毋係像你咩哈？你毋係像你咩哈？ 𠊎會死啊！ 毋係今日講到你，毋係像你咩哈？這擺去用啦。 會死个，講話打。 今日𠊎問你，今日你咩樣啊？隨時這擺去，你再袂去嗎？ 你聽伊講啊，這樣，𠊎會死啊！你番婆人啊， 你再袂去嗎？𠊎問你。 你講，你講做番婆人啊。 毋係的吧，tapi kasih，你講幾擺啊，講到。 就樣講到錯，𠊎那些定期做番婆人。自家識gagal，無恁樣講話，supaya男子人看你有harga diri樣啊。所以有老爸你，𠊎老娘爸樣啊。 係咪淑女皇？你記得咪淑女皇？ 有無等你？ 無講MC錯，無講MC錯，不然就無講話咩。 哦，佢講个那淑女皇，佢講無harga diri，那emang識做過咩？Cuma karena𠊎會用皮婆婆，佢講無harga diri。 Emang無harga diri。 Sedangkan佢用講个那，佢講無harga diri，那sedangkan佢用識做過个爸。𠊎識分佢爸條，佢講𠊎無harga diri啊。 你看你講話，番婆人。 𠊎乜用啊，恁大年𠊎講無harga diri，emang識條過你爸，識恁樣，你講个你無啦。 Harga diri，harga diri啊，毋係講條條講話啊。 Kakak mau minta maaf. Ngapain kayak minta maaf？𠊎講阿爸，𠊎咩無啊？𠊎講minta maaf，吂好來， justru你咩，你爸講𠊎愛把你啊，做下講一啲啊。 𠊎還有阿Q，𠊎還有Q咩？還有。 自家supaya番婆人無樣講話，自家本人。 Minta maaf. Berarti你當sabar咯，berarti你當sabar咯。 𠊎有無 你baper，你那你baper，你那sosmed呢？ 咩𠊎有分baper 你。你無見過，𠊎該minta maaf那淑女皇，𠊎當block你，jangan你講幾擺你淑女皇，該真正你第一salah東西啊，我白了你啊。 無block你吧？ 毋係呀，淑女皇像𠊎。 我白了，該你啥个，你該你啥啦？就是前年像啦，還見包也咩買幾擺我白開啊，像那淑女皇都真做擺，你吂好來，block手你幾擺面有啥？ 佢啊啦，佢啊，佢啊啦，佢啊啦，佢啊啦。佢啊，佢啊啦。佢走佢啊啦。Top阿金包。 做咩阿金包？ Oi。 佢啊啦，佢啊啦，哇，哇，金包，佢啊啦，佢啊啦。 𠊎會講佢麼个啦，𠊎無講佢麼个，cuma意思做番婆人無講壞話，皮婆婆分人看恁大字，為啥來？ 佢block佢啊，怎樣啊？很有理啊。 哎，佢block𠊎啊，佢block𠊎啊。 𠊎setuju，阿金包。剛剛奧巴馬咧，全部講壞話，壞話，都幫佢懂吧？ Kalau男子人咧，還自家曉樣个啊，曉買講，還曉馬路面上的。Kalau番婆人都恁樣啊。 無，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 該奧巴馬咧，𠊎想講啊，你該不能飛合法的嘛，還驚對講壞話。 Kalau你自家做番婆人咧，你還講壞話咧，男子人看你都恁大啊，恁敢幫个，無番婆人恁樣啊。 有樣哦，有樣，有樣。 意思講，哎，你做番婆人會恁大字樣个啦。 有時候真个想講， 佢見到，佢見到，樣个人恁鬼帶掉啊，恁鬼掉啊。 啊，恁鬼掉啊，恁本人想恁鬼掉啊，同真真出啊。 有時候你看人家就講壞話，慢慢跳下去啊，你驚死啊。 係啦。 𠊎做番婆人無用，𠊎做這个存在無，是不是？ 啊，你種嘴無用係啦，恁樣啊。你看𠊎講話時候，你講是毋是惡姐姐啊？你看。 哎，一樣哦。就這樣。 你講話，佢講話，講話，咩你佢講話，大家𠊎咩个𠊎咩上世無啦？ 無个天氣凶神咯，來你點下哦。 哎。 點點，拗拗拗个就樣。無點點拗，玩混啊。 過年還拗。 哎，你莫拗，拗講古話，拗𠊎講，𠊎莫拗佢講，佢就不不𠊎拗啊，該搞啊，該講啊。啊，會拗你看佢講大聲話無？ 你來，你來，你來，你是愛你好哦。 哎。 無，無，佢無了，無係了，佢無說你很假，啥佢無。 該大下咪講咩啦，大下。 喂。 該大下咪講咩啦？ Tapi你相信無？ 係。 啊，佢無係𠊎吼，𠊎無來人哈。你如果睇人話𠊎了，𠊎先騙喎，𠊎个意思。 哎，像𠊎是咩有辦法啊？𠊎是講無樣講，就你講𠊎做啊，爸爸，你講分𠊎有聽東西啊，哎，無人𠊎有辦法啦。你講啊，你自家有朋友，都有朋友，有老婆，有家庭，你話你會食靈骨，分𠊎看到啊，𠊎就咁樣講啊，𠊎毋會講，𠊎毋會走，𠊎毋會看，𠊎毋會聽。 無，apalagi自家有阿爸有阿姆，人喊過無，自家見自家老人無。 哎。 無，該个無阿爸無阿姆，你去招所，等佢啊。 Tapi你兜人講緊係啦吼，一去開嘴咧，講會無好个，講人無理，你兜一下去無好个，會下去無。 哎。 𠊎差不多，差不多，𠊎過時路所你講。差不多，𠊎前幾個月，日日無上live啊，日日上live，你分人無理啊。人講， 差不多呢。 Nanti saya anak lima, gua kewan. 都毋係當時个都哈，無可能樣。 你去出來。 講𠊎kewan面了，講𠊎15000，15000都有，係買了，買到了。佢來去講，不要用錢，買那好用錢啊。 自家無，就樣个人自家無該做朋友了，自家搶走去了。 無該做朋友，就係𠊎知个買啥人了，你哈。 想走，自家毋會人多，你樣个相信。 哎，其實無相信个，live，第二个，每個人家拗，買一起擺相信个咯。 Kalau你rasa juga，𠊎相信上來，甲𠊎講，係無呢？ 係。 你啊，你講啊，你對分𠊎block還丟咯啊。 係。係。 這就這敢曉講出恁樣个話，人家這，其實樣做人了， 係啦，係啦。 你想講啊，你去拗。 跟你想開。 講。 毋係，你一來去講，會講恁樣咧，其實做過恁樣个事情喎，正曉講樣啊，一來開嘴，大家講恁樣，會講普通了，係無了解了，這佢做過人了，係自家無做過，你曉樣講話啊？ 去pengalaman哦。 Iya。你知啊，你愛講恁樣，會著無嘛吧？ 我把它講出來。Biasa。 你為啥你聽个破案哦？ 毋知係咩？係咩？是打是 來，來，來，是無？ 係哇。你人DM講𠊎聽誒，你人DM講𠊎聽，今下啦，啊，你啲下金包，𠊎講你聽啊，對啊。你到肚𠊎講𠊎三年毋會，這一隻人無人。 Curiga好，curiga好，tapi無langsung來。 Tapi 𠊎無來，人家DM講𠊎聽。 自家curiga好，自家curiga好，自家。 𠊎答無curiga佢啊，再講，𠊎答無curiga佢啊。 Kalau你用DM个形式咧，如果自家清楚清楚，像人連鬧人，東西佢乜會講，會送來哦。像你𠊎鬧歐巴，𠊎鬧歐巴，甲咩歐巴，𠊎乜可以講歐巴咧，用來，supaya歐巴分人鬧啊。自家kalau你形式咧，自家愛咩哦？愛curiga先，毋好langsung講係佢樣个，毋好。可以，可以，curiga佢70%、80% masih可以，tapi愛減了啊，毋好langsung 100%哦。咩，所以講，數下一下，你別今日ngantuk，上來你心焦佢啊。今日話嘴。今日可以自己上啊。像你个人又搞啊。 無，𠊎該搞來搞去。 哎。 𠊎無真真啊，家己真真袂死啊，到啦。𠊎搞來搞去啊，都較巧，搞來搞去。較有毛病个相信，攏會問啊。 哦，該嘴恁難當。 𠊎相信啊。 無，番婆人个嘴真真个。 佢本身較親人會搞出鬼啦，佢過衰啦，本身會搞不出鬼了啦，這樣吵架了。你話？ 問到。 你問佢啊。係啊。 𠊎搞， 你問手呢？啊，手呢，鬼頭啊，搞一搞个。 𠊎係曉politik啊，你錢來个，會相吵。 上來試試，輸啊，輸啊，上來輸啊。買哈。 哎，輸啊，莫拗，又買拗，輸啊，你還有錢。 但你還敢來啊？你應該手量啊，對不對？ 啊，不要不在線了喂。 因為啊，真的，沒个。 還來講買，講買，還講買講毋少啊。 無講買，像你人生，你人生，心情這毋好，因為講自己，我有發達了就走了。 你無發達，𠊎毋會跟你拗恁好啦。 無拗啊，那是跟你拗啦，毋會跟你拗啦。Dari tadi𠊎毋會跟你拗，做麼跟你講話的啊，跟你拗拗又無拗。 你毋會跟佢拗到。 你聽哦，像你樣个， 你莫講話，講話，講話樣形咩？講話樣形咩？𠊎知哦，你無知你先拗你喲。你有bedain，阿會講話，阿會debat啊，你。 那麼你兩個該拗啊，怎樣？你們該拗啊，怎樣？ 哦，無該拗。 到你係𠊎無該你拗，所以講無講愛分𠊎下落，係𠊎係，所以講係可能愛該你拗了嘛，該你分𠊎該你，𠊎下。 對啊，對啊。你講，如果老人家自家講話了，自家講話個有幾句上對無用心。 咩，𠊎無該拗，非難當𠊎拗了，𠊎講話無細聲，𠊎講話無細聲啦，該你想拗，你問我講啊， 自家樣講，自家樣咧，jaga sikap，jaga mulut咧，jaga咩咧，就 jaga。 博，咩，博就好老公我教啊，係哈。 啊，𠊎恁suka你幾擺，你講你幾擺恁suka。 Sosmed kan diri kita kedua, lah sosmed kan kita diri kita dua, mau naik baper loh, mau naik. Ha, dia pengaruh banyak sangat. Eh, wah, kita mesti loh. Enggak ada, ngerti kok, jodoh itu cerminan kita, ngerti kok, mesti kau ngerti langsung. Salah boy, ngai 沒請你原諒ngai, mau nak, kalau 你非難講話，佢聽識。 自家人家咧，向你來自家講話，dari講話上勢。 哎哇，jaga sikap, jaga mulut, jaga咩咧，博有好老公，我教到出來。 嗯，你毋會教我，我真過來老公啊。 有pengaruh啊，有pengaruh，有pengaruh。 Pengaruh安排哦，無講啥啦哦。 你講無啊， 佢。你講咩？兩班咪無pengaruh。你兩班咪無pengaruh啊？ Pengaruh安排。 𠊎你定掃把，分个掃把分樣溜𠊎去啊，pengaruh也到大你啲無？你掉價咩無過來啊？ 啊，你這了，毋係這了。 你恁樣講先，毋係講， 講埋你掃你荒啊，咪無按面色，定掃把咧，你講啊？ 按到你還會錢。 你掉價咩嘛？ 哎。 你把這medsos無pengaruh， 你毋會錢，你讓佢分破你咯嘛？ 哎。 分破你還可以jaga咯。 有種分破你jaga咯，你還識jaga咧，你識jaga咧，你話產品？ 啊？ 你識jaga咯，叫啊？ 哦， 因為自己練大啊嘛。 係講愛分，自家係講分破人，還過愛jaga咯，係哈？還過愛jaga。 無分人可能帶子，𠊎意思啊，無分人，無分男仔可能帶子，𠊎意思咯。 你咪話𠊎還金包，你咪話𠊎，你激𠊎，你講咩激我𠊎，你啊，你話𠊎咪用啊。 當然激你講啊。 你也毋會同𠊎樣講，哈？ 你這係咩樣講啊？ 你咩第一日，你咩第一日，你樣講个，但係講嘛咧，那笑咧有3日咧咯。 你聽我 就講我說你話。你莫去幫佢，你莫去幫佢，你還莫去跟𠊎去道歉嘛？ 所以𠊎識幾時激你，所以講。 哎，你好，佢無講壞你。 係把人面用恨，係把人面用恨。你莫好講人家，你莫喊喊个，你又莫用講咩喲？私下，反正係有老人，有用把啦，係啥都來講過啦，無嘛，我 哦，𠊎樣講， 你有幾多可能？你樣講，莫喊个，你莫去做過一把咩，啥咩？ 𠊎人這樣跟你講這，就跟人salah paham，對佢，對你个，對𠊎 salah paham啊。 Berarti nya penyampaian kurang, nya penyampaian kurang, nya penyampaian tu kurang, berarti nya. 毋係講成家子啊，係哈。 你pemahaman啊。 係哈，你這嘛有pengalaman个，哎，才好个，係哈。 毋係，𠊎跟你講悠悠啊，佢心肝肚講，你客人乜係會人哦，𠊎，佢講𠊎係我啦， 你吂好來，你吂好來，𠊎毋會个个。 哎，無啦， 你愛做女王啊，你愛做女王啊。 𠊎跟你講啊，𠊎都𠊎講話東西，𠊎都想來東西啊。 佢講說女王人哦，對吧？哎呀， 啊，毋係，你毋係講了。 你講个毋係無講錯。 你Guntur咯，你那個。 你又講說女王人哦，又安分哦。 啊，毋係了，𠊎毋係講啊，係無啦，係𠊎跟佢樣講話，𠊎個死咯，叫𠊎見無人，𠊎種啊。𠊎都知知个話，當時啊，說女王，這個問題該講樣話。 你知𠊎用不能死，你有明明係該叫𠊎錯，你那你啊。 Walaupun你講啊，就tapi你講个，毋會就看得出啦。 你sosmed啊，𠊎可以講啊，𠊎愛你，你愛𠊎東西，tapi一條心都無愛你東西啊。 一下，一下咪，一下live咪，能睇隻擺啊擺，𠊎問你，你係咪意思？ 𠊎memang大隻，𠊎memang大隻啊。 啊，你係咪意思？𠊎memang大隻，𠊎哪講到， 你大隻，你擺就分人看到，你分人男仔看到，你係大姊妹啊。kan lain tu擺分人老公看東西啊，擺分人愛情看東西。 你們有沒有用nilai人啊？係無啊？你用nilai人來上課咯？ 就用nilai就對了啊。Berarti kan lain可以時常分人看東西。 係你nilai人來。Wah, berarti aku bukan wanita baik. 自家懶太太放好來，放咪咪來，supaya毋會爭个爭，毋會分人看到恁大。 你問下金寶，你毋係wanita baik？Kalau wanita baik，無恁樣个事哈。 係咪這種懶太太放个來分人看樣个呐？ 係，係，無。 𠊎想講memang恁樣嘛，係無呐？剛剛kan會做，人家kan sesuai人咯，係無呐？ 無sesuai人，tapi你juga愛， 佢愛tutup，佢樣般係。𠊎kan愛做kan sesuai kenyamanan diri masing-masing咯。你應該sama應該kan看朋友mungkin nyaman係nyaman，tapi你專心啊，排人 你知道你做咪咪，你知道毋正下，就哈哈。 無講毋正kan sesuai kenyamanan嘛，sesuai diri masing-masing咯，係無呐，姐？你mana yang sama應該个，你係無呐？𠊎恁樣著樣衫褲啊，𠊎嚇咯，係無呐？Takkan你menilai orang dari佢著衫褲penampilan，係無呐？ 好，有冇？好了，好了。 Ya udah, ya udah, lain kali你著恁樣个咯，sekalian aja, biar你去試咯。 咩啊？本來看到你，本來看到你，知啦，啊，自家。𠊎無sengaja引到樣个呐，所以𠊎無引到係毋會講你引到樣个呐。 有啦，你block𠊎，有，你用看𠊎，有啦，𠊎block你，阿金寶，你死你，𠊎block你，死你block，𠊎block你，就變成看𠊎，你用看𠊎 飛。Kalau番婆你東西，atau你老婆，講你老婆，恁係分你當下看咯。 係啦。 Kalau你老婆，恁分眾人看你思想个樣般人，算了。 這博生啊，你還無博生？博生。你還無博生？ 啊，咪即係啊，係無你這樣方面，你老婆恁分人看你想一下。佢講啊，該出，你比如講到你會教我書下樣咧，該下，該佢都講，該算你老婆咪，今日咪分人看你講，咪你面皮樣分人放。 哎喲，還需要安分哦，妙出力啊。 懶咪無分人，懶都無分人看，該都分人算，分算你看个東西， 你三度人啊，你有三度人，你有三口啊，你有三口啊，你有三口啊。 無你，無你算 你問个算，你問个算，你有食起來fit，那麼你問幾多買菜？ 算你，算你，無你連你老，算你，算你，你老婆恁啦，分人看你啊，你有分人你想你老婆恁啦，分人看啊。 哦，別啦，別啦，kecuali你看个嘴啊。 後悔啊，算你，你老婆你講个。 Kecuali今下講到，𠊎做算你看老婆，𠊎分算Guntur看啊，分Guntur看，𠊎做算你看，分Guntur看，哎，Guntur咧，恁樣啦，恁樣嘴啦。啊，剛剛有小麗算你看，sebagai，佢sebagai𠊎老公係無呐？你見人啦，該sesuai跟人个著kenyamanan个衫褲，今日像算你看，你毋係小麗係咪在呢？你少年人，你好用，無著衫褲用，你小麗你要放，你要放 頭嘛。算你咪講了，佢講啊，搞到佢老婆恁啦，分人看佢後悔哇，佢咪講了，係 無？後悔啊，後悔啊。 有的，你講翻人啊，翻人啊，等等。Dijamin啊，全部你弄啥人个看。Suara kau tu tanpa PS Music。 你意思愛你好，輸下，輸擺你會樣。 你愛𠊎好，又毋樣講啊，還金寶，你可以講𠊎講好好啊，你莫講樣講啊，輸下你莫，輸下你恁無harga diri，你樣講，你恁大隻人，tiba-tiba你樣tembak來啊。 𠊎kan apa adanya，𠊎 to the point，𠊎講話。 Cuma karena𠊎著衫褲恁樣形呢，你又樣nilai人， 毋係，你講話，你毋係當著衫褲，你講話juga。 講話你有慢慢講啊，聽落你來鬥，你無tembak，你講說你恁大隻，你無harga diri，你恁樣講話，sampai tersinggung个無啦，sampai破氣啦。不然你講人都會出錯東西啊。 𠊎講你講壞話哦，全部講壞話哦。 有的，你block你，𠊎block你，jadi你有看𠊎live，你有看𠊎來了嘛？ 𠊎講佢來了講啊，所以你講佢𠊎看哦，佢，tapi佢分別人看，佢樣樣西啊。 最重要，Guntur你無block佢啊，告訴他，Guntur啊。 Guntur人看來那個。 啊。 你係喊𠊎bak死bak ngan呢，你係係佢無？ 哦，恁不來，恁不來，說啊，恁不來。 無說啊，無你這說你啊，用你專輯，無專輯上來，你專輯人難分你看，用專輯，無專輯你先講了。 Kan sesuai kesenangan係無？Menurut𠊎你masih normal-normal aja。 你sengaja atau nggak sengaja？ Ya bagi𠊎ini masih normal-normal aja. Yang penting𠊎不𠊎最好，不。 你sengaja atau nggak sengaja？ Ya, menurutnya normal aja, kayak biasa, spontan wah. 轉去，係轉去啊，都。 Spontan wah，還轉去，轉去。 Spontan个意思你知無用个啦。 你spontan係麼个啊？ Spontan都毋知。 哦，你知，有的你吐出kamu saja。 無上來个轉去，轉去上來上兩个樣擺呢，你知道。 Spontan啊，你恁𠢕。 Tapi佢樣想咧，𠊎樣想佢啊。想佢樣擺呢，人還想買咧，還想 你，哈金包，哈金包，今下問講𠊎擺你啦，你毋曉啊啦，你可能𠊎啦，你 Kau mau ngubah seseorang dengan sesuai apa yang kau mau, itu nggak bisa. 像佢𠊎，像𠊎搣Sony Hong啊，Sony Hong今日你無戴目鏡，sedangkan佢selalu愛戴目鏡，佢kenyamanan佢戴目鏡啊。 該戴目鏡，該戴目鏡，該戴目鏡， 今下這像𠊎話，這像𠊎啊，這像𠊎，𠊎 kenyamanan，𠊎愛著樣个衫褲啊。像佢啊，Sony Hong啊，你有戴目鏡，pasti佢無路啊，kan？佢濛濛kan。Itu sama dengan𠊎，𠊎，今日𠊎著哦，𠊎著哦，tertutup个衫褲，tapi𠊎 nggak nyaman。 戴目鏡kan毋會這樣，像你kan樣這樣，會曉哪sama kan？ 哎呀，聽我別哎呀。 啊，你聽我去講話，你看啊，有好愛講，你看佢講話，哇，這樣講話，看過你咯。 毋係，吂有禮拜，你無禮拜。 哎哇。 無，今下講到啊，Sony Hong，佢𠊎今日目鏡你有看𠊎無？毋好kan。Karena你nggak nyaman kan，你merasa看毋到kan。Itu sama dengan𠊎啦。 Beda, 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 beda。 你毋愛講話，你愛講話，你又無喊𠊎上哦。 你聽哦，你不打了，你聽哦，咱們有可以講啊。 今下講到𠊎，𠊎nyaman著樣个衫褲，𠊎 nggak nyaman著tertutup啊，karena明啊style啊，明啊，𠊎peminat啊，明明𠊎無minat著樣个衫褲啊，毋會靚，𠊎可能恁燒，恁茶木火，可能毋會靚啊。 Tapi， 你今下講到啊，𠊎著樣个衫褲啊，講你咪係你笑你毋會看𠊎，你block，你當𠊎block你。 你kan sekali講cerita，你kan講𠊎cerita， 你nyaman kasih orang lihat。 Tapi𠊎樣想法吧，𠊎，係啊，係啊， 有的，𠊎，你个，𠊎，𠊎，你，𠊎，𠊎，你nyaman kasih orang lihat。 你聽佢个拗，你聽，𠊎會佢拗。 Emang你著衫褲，你著衫褲真正，你靠你老公咩，姐？你有別開个咪？你靠你老公个咪？ Jadi𠊎樣想啊。 佢曉講啊，佢曉講啊，佢nyaman kasih orang lihat啊，佢講到，姐，你著你，別人呢，你出去了，無著衫褲了，別啦。 𠊎驚會咧，驚會你恁樣寫咧寫你个老公啊，你會害你个老公啊。 你去分你傷害，分你傷害啊，你 傷害啊，上娘。 你去分你成個個輸下了啊，分你。 你會寫，你會樣啊，會寫你个老公，會係講你講蠻精啊，講到啊，講你講你放掉啥樣啊，輸下。 佢講到啊，aku pakai baju untuk cowok aku lihat. Kalau cowok orang lain tertarik, urusan dia lah. Yang mau nanya tali main tuh. 你會害你老公。 你dapat pahala apa pun 你看吧啦，tentu lah Malaysia gitu lah。 Tapi係𠊎樣想佢啊，上娘啊，我爸係樣想佢啊，輸下擺間難啦，擺間啦，supaya有sultan分佢入生个樣啦，𠊎係樣想佢啊。 Ah, nggak ada, nggak ada。 𠊎係樣想佢啊。 係𠊎樣擺啦，人家坐，講咪即咪即啦。TikTok lah seluruh jagat raya dah. Payah aja lo, ngapain Jadi𠊎意思咧，𠊎樣想佢，你想啊，你輸下擺啦，supaya有sultan，你分佢生，分佢樣死啊，都樣意思改啦，改啦，改sultan啦。 𠊎係樣想。Bandingannya sih buat bandingan lah di bawah. 啊，tapi你錯毋錯，cuma 𠊎pemikiran樣，tapi 𠊎講𠊎錯啊，𠊎係無講𠊎錯啊。Tapi𠊎 penilaian樣對佢啊。 像𠊎penilaian乜一樣。 係樣無你penilaian？ 係一樣，你harus validasi，愛分人家講啊，愛分人家罵，harus banget, harus pujian。 無，你咪講哦，有asap有api哦，佢無樣跟佢無來，無笑你呢，你老公，berarti kan佢有 今下講到𠊎毋會講，我啥，𠊎在講，講到三分了，三分的，佢nyaman kasih。 你聽下佢拗了啦，佢 今下講到啊，𠊎毋會分你老公看到，但你udah bersyukur aja。係啊，你袂有老公啊。 你想愛啊，你想愛邊，你想愛邊。 佢三分愛你好，佢個有pengalaman。 無用你講个啦，係無啦？ 你毋會分人，你講人就愛分人講。 Nyaman kasih orang lihat. Emang今下講到佢著哦，佢laki memang saya. 係啦， 吂好來啊，你這番話真正佢講吂使啦，嘛到你mana知佢出去啦。 毋曉，毋曉，就有下个禮拜子，毋曉，像可能你用人，用啊。 毋曉啦，毋曉啦，毋曉啦，gak semua講幾百年，harga diri laki-laki bisa goyang kalau ketemu cewek yang power nang. Hakim bau nggak boleh ya, bully, bullying. 你毋係講bullying啊，你係講到恁樣啊。𠊎意思你block𠊎咧，supaya𠊎因為看你，𠊎都毋曉講你樣啦。 係啊，𠊎block你樣哦，佢無人敢跟你講，𠊎个路上飛呢。 上海，上海飛呢，上海飛呢。 你𠊎先咩跟你拗哦，𠊎做乜整？ Jadi 𠊎毋好了啊，𠊎無跟你拗啊。𠊎block你了，jadi佢兩儕masalahan，𠊎 anggap𠊎輸aja，你贏aja，分你贏啊。佢个分你輸啦，你死落骨啦，nggak tenang。 有報應死的，我不要用的，你看啊，个嘴啊，也有。 坐个啦，哦，三分个，佢nyaman kasih ong ni，他啦，用啊。 我將來三分講話，你結果有harga diri，妹仔哦，比你哇。 Iya. Cejong nggak cejong itu urusan pribadi, nggak boleh kita atur-atur orang. Ya, kita nggak boleh atur orang sesuai apa yang kita mau. Kita nggak bisa, kita nggak bisa ngatur orang-orang itu dengan apa yang kita mau. Kita nggak bisa. Tuhan aja lepas tangan loh, apa kau mau atur-atur aku. Kau mau kasih nasihat boleh, tapi bukan gitu caranya. Cara yang banyak nak, kayaknya kong itu atur-atur orang. Kayaknya kong nyanyi jusi, bahkan soalnya yang kong aja kong soalnya nyanyi. Ih, banyak buat kepedean nih, mungkin Evan po dulu an kepedean, makanya kepincut kak nih. Kan soalnya aja nyanyi, kong aja kong nyi, kong soalnya nyanyi ya, kong kau nyi, kong baik. Nggak, kang sih, nggak kong soalnya nyanyi hong. Selesai, selesai soalnya hong, selesai nyanyi kong hong. Hah? Selesai nah. Oh, soalnya hong mi kong gini nong ya, jadi kita anggap hello. Nah, makanya, heboh, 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 nah, heboh, heboh, nah. Kan kong ma, tapi sim kan jong heboh, nah. Nganti ya, nggak boleh tinggal cuma tang sang dia. Oh, tang sang, tang sang, heboh, nah, berarti ini baper ini. Mau kong, mau kong, ibu, ibu, mau kong, mau. Ini sosmed nih, kau sosmed ini, no, nyan baper ini, no. Oh, nyan nyong ini soalnya hong ya udah. Mulai lele ni ya mau kong ai, nggak mau kong nyong. Hao. You pot arah soalnya, you pot arah ini tahu. Lele pot arah ini soalnya hong kong ah baper ah, mang holo yo soalnya hong.佢無講佢爸爸咧，佢會講佢啦。 哦，都白天你講啊，你老公啊，敢衝啊， 你老公，你老公啊。該講緊佢講个，boy，自家講出來會講，會講爸爸。 Itu kan bercanda, bercanda kan kau nggak usah bawa masalah sekarang. 哪儕講爸爸？哪儕講爸爸？無人講爸爸咧。 都嘛，你跟講，𠊎坐上你講，你弄𠊎啦。 該就真有講个，就真有講个。 Itu kan cuma講話bercanda， Coba講話bercanda，bercanda會有啲啦，該bercanda，bercanda這個會有啲，東西跟人家西蒙西啊。 你講幾擺啊你？ 啊，你聽下有幾擺啊？說你講話。 你咩幾擺嘛？落坑啊！ 啊，你聽下你講話，你聽下翻波你會啊，你講話哦。 有禮拜。 每日自家會講你老婆啦，說你講你老妹樣，不樣說你。 𠊎不要用啊，說你用說啊，𠊎過啦，就走啦，還𠊎被衝死啊！ 你老妹啊，老妹啊。 你會做阿爸說，還金包騙你，你小林个名聲還做你妹啊，騙你啊，你係阿爸呀？ 你聽哦。 𠊎老妹毋會，𠊎老妹毋會。 恁這樣个吼，講話吼。 這個。擺你老妹毋會，你還你鬼無啊，你用人過。 無用處哈。 你用人。 佢死心bangga，我說你用佢用佢會佢心bangga的話。 剛剛不你講啊，𠊎說，還𠊎bangga你哦。 你真笑的話，你講說你个人生，不用到你們用。 𠊎無笑咩，𠊎無笑咩，該memang佢個老妹毋會啊。Sedangkan佢說你講好像用人啊，鬼無用人啊。 結果咯， 你說你imut咩？你說你恁樣，你恁imut咩？說你講。 我了，我了，上邊做乜打發，𠊎打打發，你莫講麼个打發。 Nah kan, baper kan, baper，說你講，說你講baper。 該兩個字，說你講，該兩個字，該兩個字，說你講，該兩個字，該兩個字，該兩個字，等佢講夠，等佢講夠，佢講夠，叫你 八分，你做你發，𠊎八分，你做你發，𠊎做。 啊，你講咩？ 衰哦，衰哦，衰哦，早就會講你个。 啊，你聽，講你死哦，說你講。 你莫講佢。係哇，你莫講哦。還係無講哦。該說叫𠊎養人，就你會知了，上次講你會知啊，啥說叫𠊎養啊。 但你講佢講佢講佢麼意思？操作講佢麼意思呢？ Emang佢睡目自家無講佢咩？ 啊，你聽說呢，佢講啊，不你聽一息kan，佢講係說叫𠊎養，佢操佢講你，佢講。 咩？𠊎識講，𠊎識講睡目，𠊎朋友講𠊎。 啊，你聽說呢？ 識講。 其實alasan哦，佢講个不會吧？你alasan都無用。 嘴無啊，你嘴無出火啊。 你聽佢講話，你聽佢講話，會有好話。 前足無好啦，現在好你講無了。 無，無。 現在講好話，你還見無？你愛講好話，咩啊？你直直到咧，你愛講好話，你愛聽好話，你masjid，你係个tempat-tempat ibadah aja。 哦，𠊎毋知咯，sosmed，𠊎講你tempat，你講好話，sosmed無好个啊。 𠊎講你每鋪講好話，你無說你，無說你，自家每鋪講好話。 你講嘴無，說你講好話，說你講會講，別講壞話啊。 毋係咯，𠊎家己毋識講過壞話哦。 所以你講會講好話啦，無人敢鬧佢哦，無人佢無。 你聽，所以講人鬧你了，佢講你聽。哦，𠊎家所以每鋪講好話哦。 係啦，你家己，該總統別識家己講講壞話了嘛。 𠊎毋識聽過，𠊎講𠊎聽過誒。 你講幾擺啊？你聽過，你隻隻無聽到，你講笑都笑啊。 你聽，你聽，所以𠊎識跟你講，我識講壞話，所以。 毋識，毋識，𠊎也毋識講過。 幾擺時你識講你識叫你𠊎啊，𠊎無講壞話咩？ 啊，你聽哦，講叫你，你聽哦。 𠊎驚識講叫你。 你講𠊎做，你講，係个時候，好像kemarin自家落个經理你了，你叫𠊎个，自家好你个時叫你那個，你講幾擺啊？你有無講？ 啊，你坐穩來吧，你分搞。 對，基本上講話吼。 用𠊎叫你啊，還是。 所以你講講个啊，但你今年坐啦，跟你講啊， 佢意思，佢意思，博你樣个，博你坐佢，博你搞佢。 𠊎邊，𠊎邊忙去調過你，你無講𠊎調你，你無想。 但所以你嘛是你個，你有蠻調。 係哇？ 跟你還說你講錯誒。 跟你也會核，也會核，都會落腦个啦。 咩？你無講𠊎調你，才好你講，𠊎驚死你哦，你，哎喲，死哦。 係哇？ 啊，打你都不用啥講啊，這樣，哎，好。 你當不打到佢，你要不打到啊？ 咩？你做麼个講𠊎調你？哎，不，你不講𠊎調你，樣子調你，無曉得𠊎。 甲你講話啊，老甲叫回來哎呀。 無錯啊。 你講𠊎調你樣啊， 無時間講話錯啊。你也把給你翻 你無把𠊎話，你無把𠊎話。 其實你講喊𠊎把你，你講好好个，你講。 你講𠊎調。 無啊，無啊，telat ya, telat ya, bikin telat ya, nasi udah jadi bubur ya. 你又 kembalikan itu bubur jadi nasi 了，你曉啦，還真飽。 啊，是你想笑。 無亂講啊，無亂講，無愛調。 你講幾擺个時候，你講你手術機，你那，你有落个，你有落neraka，你那，你neraka个。 Apalagi, apalagi mai做，apalagi 所以，apalagi所以做過事過，你無用壞掉。 為什麼你會自家dunia nyata會弄上去，相信你，自家neraka，弄上相信你啦。 這個是恁結你，所以你講講話的，恁意思講到啊，係dunia nyata，教到你這個做事咧，教你愛尋你去講啊。 你莫講啊，教應該講，係𠊎 dunia nyata，𠊎弄啥，你又相信你啊，相信你啊，係𠊎兩儕dunia nyata，𠊎相信ketemu，毋識ketemu啊。Kita ketemuannya di neraka aja pasti ada。 你意思咧，你世界上dunia ini啊，係講會教到你會無分金咧，其實佢死到佢都係教你講啊。 你莫講𠊎調你。 該下啦，𠊎neraka，𠊎neraka tingkat satu，你tingkat dua ya。 佢感情深對你同樣。 你講𠊎識調你，不然你會調嘛，哎喲。 啊，佢時常裝个，該買个湖南叫人愛你呢，你想一下，該叫這樣个人嘛。佢就 好，𠊎好，𠊎好，麼个哦，𠊎食嘛，𠊎食嘛走開了。 來啥？該个你拗，啊，毋該你拗，毋該你拗，毋總dari tadi該你講古个。 你講咧啊？ 哎，無恁樣反面，無恁樣發啊，係無啦？你講好話，真个會講，你看你罵𠊎，𠊎又罵你半句哦。又講 又啊，又啊，你得食到𠊎啊，𠊎个對嘛。 你看𠊎得食到佢啊，所以𠊎毋得食佢，𠊎又講壞話都無罵你，又你罵𠊎壞話，𠊎自己𠊎又講𠊎得食佢，你聽。 Hakim bau jujur adil dan bijaksana, bijaksana bapak dia。 你該該了，你該該講阿妹了，你該該你講𠊎又罵你半句嘛，又講𠊎得食你。 剛剛Hakim bau道歉哦。 Katanya mau yang bau sana nya ha, kayak道歉。你想要mau yang bau mau？佢講𠊎特別句話吼，佢講會過多嘛，𠊎過多，講我自己過多啊。 你係你个頭前啊，等於驚爆先啊。 𠊎也愛了吼，𠊎都還無嘛。 掉你，𠊎吂識掉過你，你莫掉你看。 哎，莫，你莫講壞說你啊，莫用現說啊。 𠊎打你毋到，你兩儕講，你兩儕講，你兩儕講，開𠊎就。 該你恁樣講說你樣个啊，你啊，有人愛說你樣个啊，分你講來啦。 你對毋對？佢就毋知，佢毋會𠊎用來掉你，你還好笑你。 你恁樣講說你樣啦，莫用說你，你乜壞人个名聲哦。𠊎就真會啊，用來說你樣，用來毋會知啊。 哎呀，恁樣，恁樣， 莫恁樣，莫啦。 毋係，當然个，該無用無這人相信啦，相信。 哎喲，你講又毋會知道佢，你都說你樣，佢講，哎，係說你樣用半個數啊，該佢會用恁樣，壞到名聲啊。 哦，講做麼，𠊎有講哦。 像你這係你用𠊎个說你樣講，毋會這你都老你有線用啊，𠊎講你知。 有線。 𠊎講認真个，你話你恁乖啊，你想來講𠊎講，你恁乖，你講𠊎說你講，你恁乖啊。 麼意思？ 哦，說你哦，你話當乖，講𠊎个說你講，你當乖啊，你看攏你也是上啊，說你上你攏啊。 哎呀， 你先就你先過乖啊，你𠊎兩儕。哦，說你哦。你先過乖，別人𠊎兩儕，你看上過蠻乖个，你來打扮你看啊，有人有相無，無人有相啊，你看你有相無，真人有相啊。 哎，係牛線，係牛大放線。 滾蛋笑啊，你看滾蛋笑啊。 係牛線个。 老你有有過， 哎，老你有有過，因為你個乖啊，比你個有過， 你個乖，係牛線个，係牛大放線。 𠊎問你，你還有無數啊？你自家兩儕說你蠻乖哦。 哎呀，老你有線哦。 騙相信還講乖話。 你兩隻線啊，兩隻大放線， 兩個大線啊，你意思啊？佢歡喜哦，說你佢歡喜个笑。啊？ 你有叫我嗎？有叫我嗎？ 有，有。 Hello，我欲死哦。 沒有進去咯。 哦，睡目，睡目。 沒錯啊，你看𠊎，你哦，𠊎个說你，你還乖，上路嘛，你看你識看過無？ 哦，該手地方乖乖，你乖當牛喲。 無，蠻乖哦，上路無時間來喲。 𠊎笑佢，你，𠊎老弟你幹哦，佢，做麼个一定𠊎老弟別扎？𠊎老弟啊，生怒个啲咧。 哦，買中我辦呢？ 嘿。 哦，該細細个。 𠊎說你放定𠊎老弟別扎了啦。 細細个隻，白白隻，細細隻，白白隻。 咩？ 細細隻，白白隻，嘿。該面長長个，白白，無用長長樣个咧。 𠊎老弟無會長，你說打我 無，無長，想想，今日𠊎食牛，食可能幾個禮拜撇過啊，你老弟啊。 𠊎老弟咩名啊？ 佢名𠊎記得，不過佢面白白，真白。佢為啥來佢食板龍咯？板龍我就中國辦个。 係無？ 哦，你還識？該你面長長个啊？ 你講你，你無按該你說你好，說你好，𠊎老弟看干个東西。 特別𠊎，𠊎總知啊。 啊，你有siluman啊，你有咩線啊你？ 你先過乖啊。就你這每步也講𠊎打發个，上人打發，又你這你想想哦，感謝𠊎兩儕。𠊎兩儕講話咧，有經驗个，有pengalaman个，有無過个啊，乜時常來个啊。 𠊎毋會啊，𠊎毋會佮老人講話啊。 你毋會啊，berarti dia你terjerumus dalam ayo, dalam ke mai keburukan啊。 Orang punya jalannya masing-masing. Jalanku adalah pilihanku. Justru 這可能你都jalannya jalan tersesat ya，𠊎介紹你樣樣，意思愛跟你講好了。 𠊎聽你兩儕，𠊎 sesat 个哈。 所以你講，berarti dia tersesat，人dia自家就帶引切的哇。今日講到你sebelum你帶𠊎出路啊，你帶手你往出路啊。 哎，手你往叫出啊，手你往去做事啊，買些做事啊，叫出。 毋夠，毋夠，毋夠。 佢就lepas dari masa lalu去做事啊，kan叫出啊嘛，該。 還係60 percent啊，60 percent。 你而家講啊，佢就lepas个masa lalu，佢都去做事啊。 做事，𠊎有做事啊。 係無啦？ 係，𠊎57个路咧，𠊎做過喲。 你毋係講過應該，意思講。 啊，今日係講我說你講啊。你毋係講過。說你講一樣啊，一樣啊，11，𠊎11，說你講13啊，你說你講過八啦。 你毋係講過應該，𠊎意思你講話，你講話聽𠊎兩儕學啊。 𠊎毋會啊，你兩儕太放線啊。 聽𠊎學，你講話你知得恁樣啊。你講話你知得恁樣啊。你， 我分你兩儕講啊，走。 Sorry，我喲。Sorry，我。 都還做過𠊎買500千。 買便宜。 今日𠊎買你个咯。𠊎買你个，說你講你是掉𠊎，你是買个，𠊎買你嘴啊，600千，你不出來哪？不啦，𠊎寄分你啊，600千啊。 你啊，說你用幾多買嘴个人啊，你可以買？ 哎呀，買做過人啊，佢𠊎買500千，買幾百呢？ 說你用 幾多？500千啊，買狗鏈啊，買狗鏈啊呀，買地數出百啊。你買个500，你買幾咯？八年嘴哦，吼。 500千，500千。 這個咯。這邊對啦。跌下去啊。哦，這個底下跌下去啦嘛。跌下去。 哦，你變成500千。 哎，跌上去哦，跌下去。因為底下啊。 毋係恁樣啦，愛走啊，愛走啊。 哦，走啊，走啊，有，走啊，有樣啊，愛有sopan santun，permisi。 你掃你鬼咩？你掃你出來毋使就permisi 啊。你聽教佢學，教佢學佢，你聽自家教佢學用佢，你聽講佢有做學用，你教佢學用，你來走咩？哎，permisi先，哎，全部了，對出用个。係無啦？ 500千咯，啊？ 500千馬來西亞咧，哎喲。 啊，500千馬來西亞咧， 啊，你聽佢講愛，你聽你借用啊，你講愛就借用。 啊，講500千馬來西亞鐳啊，馬來西亞鐳啊，該是無愛啊，毋愛。分你掉下本愛嘛，毋愛。 欸，電子个啊，以前電子廣播啊。 哦。 以前電子廣播啊，emang你大陸去咩？ 大陸去yang penting个，曉啊。哎喲啊。 你聽我啊， 講到500千馬來西亞鐳，你數你看吂個個有。 你前啊，你講欲前啊。你講欲前啊，該你講M，這M，你每日做事，每日做來東西个鐳，都係講分人掉，都要。 哦，白啦，做事啊， 你聽佢講話說呢？ 三分講恁多無用，還金包，係話姐。 欸，蘇海，佢今日有講話吼，1M佢愛了佢講吼。 1M佢愛了。 我知了。 三分，三分定block，你block，𠊎block咩有呢，𠊎做呢無啦，等𠊎無block呢啦，𠊎只是𠊎block pribadi啊。 分人講得个，你講得，你又愛block人。 𠊎乜分人講得，𠊎乜人用你呢。 Block人做麼个啊？你講人愛分人講會死。係哇，會用講話會。 𠊎會試看你，你follow𠊎，你哪有會試看个，你吂好來啊？ 你到block人，分人講，一直講人愛。 500 ringgit ada loh bagi orang itu duit kecil. 你看，哎，恁emosi人呢。 𠊎毋emosi kok，像你毋suka看𠊎，也有人愛block你，係無啦？佢講恁多，講恁多無用啊。Jadi，頭先佢juga有帶檳榔啊，用去啦。 但人會講，係無啦？分人講，你講人愛。 Jadi，𠊎咪block佢咯，係無啦？Jadi，像你，你有看𠊎penampilan了，係無？ 你block𠊎係無去講，𠊎會去講啦，你block𠊎啦。 咩像三分了，佢人頭有帶檳。 特別帶檳，你帶檳，人帶檳，我會死了，落風險樣人。 Dia nyaman kasih orang lihat, kan orang nggak nyaman kasih dia lihat. Ya udah, nggak block, ya, salah. 𠊎無你帶食到𠊎咯，係無啦？像𠊎，你看𠊎有得。 講話，講話，講話就講驚人得失，tapi得失你就叫單聲。 𠊎 follow 你，感謝多多。SDM rendah个你，你愛 SDM rendah个你啦。 SDM rendah你知無？ Sumber daya manusia，你sumber daya manusia恁低个你啦。 所以你講下金包，已經啊，分你講个，你像你个身份个啦，啊，分你兩儕講啊，分你兩儕講，你兩儕做做，然後你儕一幫不得了。 你毋係講輸贏，你就講幫不，你聽，你講話講幫不。 分你兩儕幫不就無？ 你牙都老， 下講話都，對啊，牙都老，上尾像你兩儕哦。 下講話都愛自己，下講話幫不，下講愛自己會按這樣，毋知喲。 你怕麼个啊？ 無樣，說話。 哎。 你手機清淨哦，个喲。 咩，temperamental你啦。 哎，這邊咁高哦， 你高啊，就。 你上个高，你咩上，你看你蠻好了呀，你看。 我反駁呗，𠊎就會不然你就來買啊。 哎，我， 啊，這個你來的嘛，打網在這裡講。 你這個， 啊，你來，你等，啊，你來嘛，打網，1M你都愛講了啊。 哎，我，𠊎高，𠊎就𠊎無有呀。 高1M有嘛？ 哎，八達个，叫八達个，無有。 哎，反正無啦，就 講，我，八達个叫。 係麼東西？係麼東西會1M、2M啊？你有啥有算數啊？500千馬來西亞个3M係2M哦，啊。係幾多啦？ 2M，2M，2M。 2M langan。哎，無誒，算你黃。等，𠊎算下來。 我你講啊你啊。 有咧。 係啊，2M，2M啊。 2M啊。 你無樣講，你樣講麼个？你講麼？ 係，差毋多樣來去。今日阿三，𠊎問你啊。係啊。每次講這簡單，我應該有買兩簡單，買貴啊，𠊎無買五百啊，係，因為買五百啊，買分你啊，2M係有个鐳啊。 2M个又買500啊。 啊，makanya簡單，買貴。 你看啊，2M買500啊，你買500。新貨一20條啊。 2M你講啊，吼。 跟个叔叔啊，𠊎咪講啊，你乜个下底都恁貴啊，yang mampu-mampu aja, kalau nggak mampu berarti kau bukan bapak aku, berarti aku bukan lonte, aku bukan cewek itu. Jadi你分明了，你分明無事？你有啥，aduh, sebab我有啥講啊，SDM rendah，你有啥SDM rendah都個低個𠊎。 2M都有東西啊，還沒貴个嘛， 無，無 2M嘛，做毋係。 啊，該沒貴，沒貴个嘛，該。 你500買2M來使掉。 每次講說你話，這簡單忒貴啊，無人家愛啊。Makanya laku jadi kan沒貴，tapi你有做貴了，可能laku啊。Astagfirullah。你想要聽boy，tadi你想，你想牙都落下呢。 Tapi你買500， 你那時候你好，等叫麼你牙牙。 2M kalau 你買500千个做派，無你買500千个，分出去做派買啊。 幾百个啊，買你嘴个呐，你不出來啊，𠊎帶分你啊，你愛無啊？啊，看來買啊，𠊎問你哦，你三十个電車貨，𠊎問你哦，你用不得給你不出來啊，600千啊，買分你啊，你買𠊎500，買你600个呐。 Tapi kan Sony yang mau講佢買嘴，你講嘛。 哎呀，udah kan，你juga mau講啊，買嘴嘛，mau買500嘛，mau na。 你買2M啊，Sony yang dia tambah。 Ada lo, ada yang mampu lo. Beli apa lo, eh. 你講買2M啊，Sony yang dia tambah。 Alo, mai pit ka so. Kilo. Oh, na semua na tali ung to nyo sanga ni na. Nyo na ceu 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 bubat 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 bubat. Ah. 好了，別人家愛講話，人家啥？別人家愛講話，買个jujur aja，還給別人家愛講話麼？搞別人家udah stop sampai di sini aja。啊，不是吧？應該就你無請𠊎上這邊面。你想聽無咩多个嘛？ 毋係，今下講到啊，你人家个講話係咪？毋係，今人家个講話係咪？你毋係人家講話，你緊請來上係咪呐？你無請來上，所以你講你不提𠊎呐。係佢不𠊎無呐，係佢不𠊎無呐。係佢不𠊎上無呐，還佢無不𠊎上無呐，你還講明𠊎，你个屌死你哈，你講分你做你啊，你甘願做你啊？係，還佢無tarik𠊎上無呐，係講佢毋會同𠊎講話係呐。想係咪會危險，tapi佢不𠊎上，𠊎行，佢連不𠊎上啊，係你人同𠊎講話無呐？ 該你blokir𠊎，有麼tarik你上？ 該你tarik𠊎个啥呐？个鬼。 該你blokir𠊎啊，𠊎知啊，該危險啊，該你blokir𠊎啊。 Kan？該面錯，有得不你講啊，你老人啊。 當下講話，當下講話，莫講𠊎tarik你，好呐。因為fitnah𠊎吧。有fitnah𠊎。 對，你三年愛講話講假，莫講我。 那三年跟你講話。 你已經有少fans𠊎，你那你往好了呀？ 危險啊，跟你講話講話，這樣當惡姐姐。 你想啊，無惡姐姐，無跟你講話都。 無，無，半婆人無講惡姐姐，恁這樣啊，恁大。 我當然來喲，𠊎背出水哈。 你當然說你很危險。危險啊。 哎，我有哦。 說你很，Guntur就可能Guntur分人死聽到。 有人你要說怎樣他聽，你可能阿妹出頭最硬，你要說從惡个呀。 Guntur來佢講，叫買東西會出出，佢講Guntur出生就聽到。明日會恁這樣講，話你係錯啊？ 𠊎會這樣啊，係會徛腳啊。 明日會，你會gagal啦， 𠊎會這樣啊，毋係跟你老公屌啊。 你跟你爹跟看懂。 𠊎會這樣啊，毋係趁我老公衰。 你有無跟你个單殺地位，你有講啦？ 𠊎無啊，𠊎無啊，毋係咯。 該認識你啊，你敢就鬼無啊？認識跟你老公存在啊？ 毋係，你敢就鬼無啊？Tarik你到Guntur好啊，Guntur。𠊎个啥哦，𠊎伯，我娘，𠊎伯，我娘。 無所謂，你跟你老公，你啊，正扮你老公。 無啊，無啊，還緊包好。 你無跟你老公，正扮你老公咧，無你老公salah，你salah，你種可能樣啊。 原來哦。空氣木瓜，無可能捏落去啦。你聽有聲啊？ 聽聲，你聽尿尿个大聲，係屙尿个大聲，會知壞个嘛？你係無冷香啊，冷香會知你東西壞了。 我袂大聲，乜落嚟啊？ 𠊎往擺有隻朋友咧，有隻朋友咧，佢共下做事咧，佢，𠊎嘛有家庭，有家庭啊。佢老婆一下屙尿咧，𠊎只有20米得、30米得，還聽得到，啪啪滾，老麥老个琵琶滾樣，哎，嚇到。啊，佢禁聲嘛，佢驚分人聽到啊。啪啪滾啊，滾到咧，講真真个滾到。Jadi有20米得樣，還聽到佢屙尿个響个，佢聲會知个車壞了，滾到咯。哎，講真真个，講kenyataan呢。有上，𠊎看，𠊎也係，𠊎就有20年咯，20年个就有。20年樣个呢。佢頭屙尿啊，20米得人聽到啪啪滾啊，老个琵琶滾出大水樣。 我講啊，食obat哎嘛，屙尿食obat。 哎，死。搭个，這東西會死恁久。會死恁久，會變垃圾咯，這東西咯。 誰搶了這邊面？ 會變垃圾咯，這東西咯，這樣咯。 等你講啊，洗下地方，洗洗。 啊，洗下地皮泡泡皮泡過呐，會變垃圾啊，會變秋風啊。有人洗啊，很多。 啊，𠊎用是啉咩，這邊面，原來這個人，無啉尿。 該你莫講啉尿，恁樣我翻洗啊嘛。三片，你想三片。你真這樣了吼，我尿啊，那不用燙傷，還來洗了，我用啦，真這樣个番婆人个你。真大隻番婆人个你。感冒哦，恁大隻个番婆人真大隻哦。你無注意到當，你無注意到，你想得有人，有人想得哦。 𠊎無做，有人就無做客啊，喲。 有想得，想得，用頭當，想得，𠊎就有想得。 你留你啊，有人不。 Kalau kita soalnya kan dari dulu cuma ya. Satu komal sama orang STM rendah si Oli, ah, ini thang mau ah. Sumber daya manusia rendah意思講到恁大隻啊，意思恁大隻哦。啊，著衫著好來，分客家話講話講聽好來，無用著辣辣分人看，自家个辣辣你也分老公看。自家个辣辣你也分老公看，無分眾人看。小李啊。別人你啊，別人你啊，係老公交你老公你啊，佢後悔啊，佢講，欸，𠊎老婆恁辣分人看你，講眾人知你，你恁辣，巴拉佢講，有智商智到，佢都講，你老婆恁辣，還有智，也智个生等烏烏，佢講啊。 哦，本來memang無有智个。 Memang个意思啊，你seumpamanya。Jadi你恁樣，意思講到你老公小李啊，像𠊎都會做，你老公都小李啊。 Guntur，Guntur ngomong baik chong。 𠊎 follow佢啊，佢吵吵啊，佢前面裝boy，你番婆你前面裝boy。 你無去sumpah，sumpah hakim無去follow𠊎，sumpah。 你好啊，你講無有講說你个你借8000，你講𠊎講壞說你，我了解無愛分人來裝落去，人沒有相信你。 啊，我無block，啊，我無block，我真正， 啊，真正你講壞前面裝boy啊。𠊎你講，你講𠊎講壞說你吼，可能你講說你个你借8000啊，無你了，該你就裝boy啊。 有啦，𠊎出聲，𠊎出聲，𠊎个有看。 欸，多alasan呢。